안녕하세요. 예보가 알고 싶다입니다. 오늘은 24절 기준 첫눈이 내린다는 소설입니다. 하지만 전국적으로 구름 한 점 없는 가운데 낮 최고 기온이 대부분 지역에서 15도 이상으로 올라 평년보다 3도에서 7도 높은 기온 분포를 보여 포근했는데요. 이런 포근한 날씨는 일요일까지 이어지겠습니다. 단 일요일에는 전국 대부분 지역에서 비 소식이 있는데요. 자세한 예보는 자료를 보면서 말씀드리겠습니다. 먼저 위성 영상을 살펴보겠습니다. 동해상에 위치한 고기압의 영향으로 우리나라에는 구름이 거의 없는 상태를 확인하실 수 있습니다. 우리나라 남쪽을 보시면 제27호 태풍 풍엉에 동반된 발달한 구름대가 보이는데요. 이 태풍은 북동진하면서 23일에 열대 저압부로 약화되어 일본으로 향할 것으로 예상되며 비구름대 일부가 제주에 영향을 주면서 24일 오전에 비가 내릴 것으로 예보되었습니다. 우리나라 북서쪽을 보시면 구름이 없는 영역을 확인하실 수 있는데요. 이 차고 건조한 공기가 24일 일요일에 우리나라로 이동해 오면서 영향을 줄 것으로 예상됩니다. 우리나라는 동해상 고기압의 흐름을 따라 남쪽으로부터 따뜻한 공기가 지속적으로 불어들어오고 있습니다. 이러한 기압계는 24일까지도 유지되겠는데요. 따라서 이번 주말도 추위 없는 포근한 날씨를 보이겠습니다. 하지만 위성 영상에서 설명드렸던 북서쪽의 차고 건조한 공기가 점차 내려오면서 우리나라 하층을 지배하는 따뜻한 공기와 만나 비구름이 만들어지겠습니다. 하지만 이동 속도가 빨라 비의 지속 시간은 짧겠습니다. 지역별 강수구역을 살펴보시면 비는 24일 오후에 경기 북부에서 시작해 점차 남동진하면서 밤에는 전라도와 충청 지역에 비가 예상되고 대부분 지역에서 24일 밤에 그칠 것으로 예상되고 있습니다. 한편 25일 월요일에는 강원 영동과 경북 북부 동해안으로는 강수가 예상되는데요. 북서쪽에서 내려오는 찬 공기가 동해상을 지나겠는데요. 현재 동해상의 해수면 온도는 17도입니다. 여기서 비구름대가 만들어지겠고 이 비구름이 동풍을 타고 동해안으로 불어들어오겠는데요. 다소 많은 양의 비가 예상되고 있고 고도가 높아 기온이 낮은 산지에도 눈이 쌓일 것으로 예상되고 있습니다. 예상 강수량과 적설량은 24일 05시에 발표되는 예보를 참고해 주시기 바랍니다. 이상 주말 강수 전망에 대해 말씀드렸습니다. 감사합니다.